އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް ރ. އުނގޫފާރު މި ގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރ. އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ރ. އުނގޫފާރު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފައިވާ މި ދަތުރުފުޅަކީ މި އަތޮޅުގެ 11 ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެންފައިވަނީ މިއަދު ހަވީރުގެ ވަގުތެއްގަ. އަދި މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އުނގޫފާރުގެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނެ. މިރޭގެ މި ރަސްމިއްޔާތުގަ ބައެއް ޚިދުމަތްތައް ފެށުން ވެސް ކުރިއަށް ގެންދަވާނެ. މިގޮތުން މި ރަށުގަ ނުވަތަ މި އަތޮޅުގަ އައިޑީ ކާޑު ޕްރިންޓް ކުރުމުގެ ޚިދުމަތް މިރޭ ފެށޭނެ. އަދި ޕާސްޕޯޓުގެ ޚިދުމަތް ވެސް މި އަތޮޅުގަ ދިނުން މިރޭ އިފްތިތާޙު ކުރެވުން ކުރިއަށްދާނެ. މީގެ އިތުރުން މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށްޓަކާ އެކަމުގެ އެއްބަސްވުމުގަ ވެސް ސޮއިކުރުން މިރޭގެ މި ރަސްމިއްޔާތުގަ ކުރިއަށް ގެންދަވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ ރަށްރަށުގަ ބައެއް މަޝްރޫޢުތައް އަލަށް ފެށުމާ އަދި ނިމިފައިވާ ބައެއް މަޝްރޫޢުތައް އިފްތިތާޙު ކުރުން ވެސް ކުރިއަށް ގެންދަވާ. ޚާއްޞަ ގޮތެއްގަ ސަރުކާރުގެ ވައުދުގެ ތެރޭގަ ހިމެނޭ މަޝްރޫޢުތަކުގެ ތެރެއިން ބައެއް ރަށްރަށުގަ ކައުންސިލް އިދާރާތައް އެޅުމުގެ ބިންގާ އެޅުމާ އަދި ބައެއް މަޝްރޫޢުތައް ފެށުމުގެ އެކަމުގެ ތަފްސީލުތައް ރައްޔިތުންނާ ހިއްސާ ކުރުން ވެސް ކުރިއަށް ގެންދަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ ރަށްރަށުގަ ކުރިއަށް ގެންދަވާ ތަރައްގީގެ މަޝްރޫޢުތަކުގެ ތަފްސީލުތައް ރައްޔިތުންނާ ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ވެސް އެމަނިކުފާނު ރައްޔިތުންނަށް ވެ ވަޑައިގެންފައިވާ ވައުދުތައް ފުރިހަމަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ދެއްވުން. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަޑައިގެންނެވި ރަށްރަށުގެ ތެރޭގަ ހަތަރު ރަށް މި ހިމެނެނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ އުނގޫފާރު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ވަޑައިގެންފަ. މިހާ ހިސާބުން ވަގުތުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިއަދުގެ މި ޚާއްޞަ ޙަފްލާއަކީ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރ. އަތޮޅުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ކުރިއަށް ގެންދަވާ ޚާއްޞަ ޒިޔާރަތުގެ ތެރެއިން އުނގޫފާރުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވަވާ މުހިއްމު ރަސްމިއްޔާތު. މި ޙަފްލާގެ އާނަންދަ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އުނގޫފާރު އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير. يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر واصبر على ما أصابك إن ذلك من عزم الأمور. صدق الله العظيم. ކީރިތި ޤުރުއާންގެ މޫރިތި ކަލިމަތަކުގެ ބަރަކާތުން ރަސްމިއްޔާތު ފެށީ، އުނގޫފާރު ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ފާތިމަތު އަމާނީ އަޙްމަދު. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު މަރިޔަމް ނައުހާ. އަދި އަޅުގަނޑު މުޙައްމަދު މާހިލް ޝުޖާއު. މި ހާއްސަ ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ އުނގޫފާރު ކައުންސިލްގެ ފަރާތުން މާޅޮސް މަޑުލު އުތުރުބުރީ އުނގޫފާރު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދުގެ ވާހަކަފުޅު ދެއްކެވުން. އުނގޫފާރު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ޙަމްދު ސަނާ ޙަޟްރަތަށް މަތިވެރި އަދާކުރަނީ، ރަމްޒުން ޢިބާރާތް މިކުރެވޭ ޝުކުރުން ހާމަވަނީ. މައުލާޔާ ދާއިމްވި ޞަލަވާތާ ސަލާމާ އަބަދަށް، އަބަދަށަ ޙަބީބަށަ މަތިވެރި ލެއްވެވުން އެދެނީ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މަޖިލިސް މެމްބަރުން، ސަރުކާރުގެ ކުންފުނިތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ވަޑައިގެން އެންމެހާ ބޭފުޅުން، އުނގޫފާރުގެ މުއައްސަސާތަކުގެ ވެރިންނާ މުވައްޒަފުން، އުނގޫފާރުގެ ލޮބުވެތި ރައްޔިތުން، ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ޖަލީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މިރޭގެ ޖަލްސާގަ އޮތް ނަންބަރަކީ މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން. އެހެން ކަމުން އެކަން ފުރިހަމަ ކުރެވޭތޯ މަސައްކަތް ކޮށްލާނަން. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނު އުނގޫފާރަށް ދައުރުގެ ވަރަށް ކުރީކޮޅު ދެވަނަ ފަހަރަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާކަމީ އުނގޫފާރުގެ ލޮބުވެތި ރައްޔިތުން އެކަމަށް ނިހާޔަތަށް އުފާކުރާ އަދި ޝުކުރުވެރިވާ ކަމެއް. އަދި އެހާމެ ހިތްހަމަޖެހޭ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް. އަދި މިކަން ކުރުން، އެހެންކަމުން އުނގޫފާރުގެ ލޮބުވެތި ރައްޔިތުންގެ ނަންފުޅުގަ މަނިކުފާނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން މިތަނަށް މި ހުއްޓުނީ ވަރަށް އިޙްތިރާމާއެކު، ވަރަށް ލޯތްބާއެކު، މުޅި އުނގޫފާރުގެ ރައްޔިތުން، އުނގޫފާރުގެ ދިރިއުޅޭ އެންމެހާ ބޭފުޅުންގެ ނަންފުޅުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު އަރިސްކުރަން. އަދި މިކަން ކުރުމުގެ ފުރުޞަތު އަޅުގަނޑަށް މާތް ﷲ މިންވަރު ކުރެއްވީތީ، އެކަމާ އުފާކުރާ ޙާލު ހިތުގެ ފުންމިނުން އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިންނަށް މަރުޙަބާ ބަރްތީލަ ކުރަން. އަދި މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެން އެންމެހާ ވަޒީރުންނާ މަޖިލިސް މެމްބަރުން މިއަދުގެ ވަރަށް ބުރަ ދަތުރަކަށް ފަހުވެސް އަޅުގަނޑުމެން އުނގޫފާރުގެ މުއައްސަސާތަކުގެ ވެރިންނާއެކުވެސް ދިގު ބައްދަލުވުމެއްގަ މަސައްކަތް ކުރައްވާ ވާތީވެ، އަޅުގަނޑުގެ މި ބައްދަލުވުން ނުވަތަ އަޅުގަނޑު މި ބަސްކޮޅު އެހާ ދިގެއް ނުކުރާނަން. އަޅުގަނޑަށް މިތަނަށް އައުމުގެ ކުރިން ވެސް ވަރަށް ބޮޑަށް މި ކުރު ކުރަން ވެސް އޮތީ އިޝާރާތް ލިބިފަ. އާދެ، މަނިކުފާނު ރާއްޖޭ ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން ދައުރުގެ މިހާ ކުރީކޮޅުގަ އަޅުގަނޑުމެންގެ ރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކުރެއްވި ކަމީ މަނިކުފާނުގެ ހިތްޕުޅުގަ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ލޯތްބެއްގެ ބޮޑުކަންކަން ކަށަވަރު. އަދި މަނިކުފާނުގެ ވެރިކަމުގެ ފުރަތަމަ 90 ދުވަހު ތެރޭގަ އުނގޫފާރުގެ ފަޅުން 13.7 ހެކްޓަރގެ ބިން ހިއްކަވާ ދެއްވުމަށްފަހު، ފުރަތަމަ ފަހަރަށް އުނގޫފާރަށް ވަޑައިގެން މިރަށަކީ މަނިކުފާނުގެ ތަރައްގީގެ ތަސައްވަރުގަ އިސްކަން ދެއްވާ ރަށެއް ކަމުގަ އިޢުލާނު ކުރެއްވުމަށް ފަހު، ރާއްޖޭގަ ތަރައްގީ ކުރައްވާ ހަތް އާބަން ސެންޓަރުގެ ތެރެއިން އާބަން ސެންޓަރެއްގެ ގޮތުގަ އުނގޫފާރު ތަރައްގީ ކުރައްވާނެ ކަމަށް އިޢުލާނު ކުރައްވާ، އެ މަގުން ކަން ކުރެއްވުމަށް މިހާތަނަށް ސަރުކާރުގެ ތެރޭގަ ކޮށްދެއްވި މަސައްކަތްޕުޅަށް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުން މިހާރު މިހާރަށް ވެސް ބޭނުންވާ ކަންކަން އިސްކަންދޭ ތަރުތީބުން ލިސްޓު ކުރުމަށްފަހު މަނިކުފާނުގެ އަތްޕުޅަށް އެރުވިފަ ވާނެ. އިއްޒަތްތެރި ރައީސް، 2022 ވަނަ އަހަރު އޭޕްރީލް މަހުން ފެށިގެން އުނގޫފާރުގެ ޒުވާނުން ފުޓްބޯޅަ ކުޅުމުން މަހުރޫމްވެފައިވާކަން ފާހަގަކުރަން. މަނިކުފާނު ހިއްކަވާ ދެއްވި ބިމުގަ ރިވެޓްމަންޓު ނުޖެހި ވަނިކޮށް، ބިމުގެ ބޮޑު ބައެއް މިހާރު ގިރާފަ ވާކަން ވެސް ފާހަގަކުރަން. އަދި އުނގޫފާރުގެ ހުޅަނގު ދެކުނު ފަރާތުން ރަށުގެ ބޮޑު ބައެއް ގިރަމުންދާތީ، ރަށް ގިރުމުގެ މައްސަލަ ހައްލުކޮށްދެއްވުމަށް އެމްޓީސީސީއާ ހަވާލުކުރައްވާފަ ވީ ނަމަވެސް، މިހާތަނަށް އެކަން ނުކުރެވި އޮތުމުން، އިތުރަށް ރަށުގެ ބޮޑު ބައެއް ގިރާފަ ވާކަން ވެސް ފާހަގަކުރަން. އަންނަ ހުޅަނގު ފެށެން ވާއިރަށް މިހާރު ހިއްކާފަ ބިމުގެ ވަށާގެން ޖަހަންޖެހޭ ރިވެޓްމަންޓާ އުނގޫފާރުގެ ބަނދަރު ބޮޑުކޮށް ޖެޓީ މަރާމާތުކުރުމުގެ މަސައްކަތާ މިހާރު ބަނދަރުގެ ދެކުނު ކޮޅުން ކަނޑަން ފަށާފައިވާ ނެރުގެ މަސައްކަތް ނުކުރެވިއްޖެނަމަ، އަނެއްކާ ވެސް ކުރި މަސައްކަތްތައް އަލުން ކުރަން ޖެހުމުގެ އިތުރުން އެއް އަހަރު ފަހަތަށް ދާނެ ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އުނގޫފާރު މަގުތަކުގަ ތާރައެޅުމުގެ މަސައްކަތުގެ ބޮޑުބައެއް ނިމިފަ ވީނަމަވެސް، ކުރީ ސަރުކާރުން ހަދަން ފަށާ ނުނިމި އޮތް ދެގޯޅީގެ ސަބަބުން މީހުން ހިނގާ ބިނގާވެ އުޅުމަށް ދަތި އުނދަގޫތަކެއް ކުރިމަތިވެފަ ވާކަން މި ފުރުސަތުގަ ވެސް ފާހަގަކޮށްލަން. އަޅުގަނޑު މިތަނަށް އައުމުގެ ކުރިން ކޮންސްޓްރަކްޝަން މިނިސްޓަރ ވިދާޅުވެއްޖެ، މިހާރު އެކަން ކޮށްދެއްވުމަށް އެމްޓީސީސީގަ ދަންނަވާފަ ވާނެ ކަމަށް. އެހެނަސް މި ސްޕީޗް ތައްޔާރު ކުރުމުގެ ކުރިން އެ މައުލޫމާތު ނުލިބޭތީ މީގަ އެތަންކޮޅު އަޅުގަނޑު ފާހަގަކޮށްލާ މީނީ. އާދެ، އަޅުގަނޑަށް މި ޖަލްސާގަ ވާހަކަ ދެއްކުމަށް ލިބިފައިވާ ވަގުތުކޮޅުގަ ހުރިހާ ކަމެއްގެ ވާހަކަ ނުދެންނެވުނު ނަމަވެސް، އެކަންކަން ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކާ މުއައްސަސާތަކަށް ވާނީ ދެންނެވިފަ. އިއްޒަތްތެރި ރައީސް މަނިކުފާނުގެ އަތްޕުޅުން އެރުވުނު ކަރުދާހުގަވާ ކަންކަމުގެ ތެރެއިން ބައެއް ކަންކަން މި ފުރުސަތުގަ ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަމުގެ ފުރުސަތު، ސްކޫލުގަ ކިޔަވާދިނުމަށް ބޭނުންވާ ޖާގަ ނެތުމުން ކިޔަވާދިނުމަށް ދަތިވާ މައްސަލަ، ޒުވާނުން ފުޓްބޯޅަ ކުޅުމަށް ބޭނުންވާ ފުޓްބޯޅަ ދަނޑު ނެތުމާ، އެހެނިހެން ކުޅިވަރު ދަނޑުތައް ނެތުމުން ޒުވާނުން މާޔޫސްވާ މާޔޫސްވުމުން އެ ޒުވާނުން ސަލާމަތްކޮށްދެއްވުން، ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުކުރުމަށް މަސައްކަތްކުރުމަށް ކާރީގަ އޮތް ފަޅުރަށެއްކަމަށްވާ އުނގުލު ލިބުން، ރަށުގަ އުފެދޭ ކުނިބުނި ނައްތާލުމަށް ރަނގަޅު ކުނި ނައްތާލާ ނިޒާމެއް ގާއިމްކޮށްދެއްވުން. އާދެ، އިއްޒަތްތެރި ރައީސް މި ލިސްޓު ކުރުކޮށްލީ، ދެން ހަމަ މި ނިންމާލަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދުޢާއަކީ މިހާރު އުނގޫފާރުގަ ކުރަން ފަށާފަ ނުނިމި ހުރި ކަންކަމާ، މަނިކުފާނުގެ ޒަޢާމަތުގަ އުނގޫފާރަށް ކޮށްދެއްވަން ވިދާޅުވެފައިވާ ކަންކަން ފުރިހަމަވުމާއެކު ހިތުގެ ފުރިހަމަވުމާ އެކަންކަމުގެ އިތުރަށްވެސް އަޅުގަނޑުމެން އުނގޫފާރު ރައްޔިތުންނަށްޓަކާ ސަރުކާރުން ނިންމަވާ ކަންކަން ކުރުމުގެ ހެޔޮ ތައުފީގު މާތް ﷲ މަނިކުފާނަށް މިންވަރުކޮށްދެއްވާ. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އެކަމުގަ ބައިވެރި ޝާމިލުވާ ފަރާތެއް ކަމުގަ ލައްވާ، އުނގޫފާރާ މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް، ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދިވެހި ސަރުކާރުން މިހާރު ކޮށްދެމުންދާ ކަންތަކުގަ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެން އެންމެން މަނިކުފާނަށްޓަކާ ޝުކުރުވެރިވާ ހާލު އަޅުގަނޑު ފިޔަވަޅު މަތިން ދުރަށް ޖެހިލާނީ. އަދިވެސް އެއްފަހަރު އުނގޫފާރުގެ ލޮބުވެތި ރައްޔިތުންގެ ނަންފުޅުގަ އަދި މިތަނަށް ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުންގެ ނަންފުޅުގަ ހިފެހެއްޓުމެއް ނެތް ޝުކުރާ މުބާރިކްބާދު އަރިސްކުރަމު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ. އުނގޫފާރުގަ އައިޑީ ކާޑް ޕްރިންޓް ކުރުމުގެ ހިދުމަތާ ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ވެސް ރަސްމީކޮށް ފެށިގެންދާ މި މުހިއްމު ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮންނާނީ މި ޚާއްޞަ ނަންބަރު. އާދެ، އައިޑީ ކާޑް ޕްރިންޓް ކުރުމުގެ ހިދުމަތާ ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުމަށް އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާން އަދި ރާ އަތޮޅު ކައުންސިލްގެ ރައީސް ހުސެން ނާސިފްގެ އަރިހުން. ރަސްމިއްޔާތުގަ ދެންވެސް ކުރިއަށް މިއޮތީ އުފާވެރި ނަންބަރެއް. އާދެ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކުން އުނގޫފާރުގެ ސޭލްސް ސެންޓަރަކާ އޭޓީއެމް ހިދުމަތް ގާއިމް ކުރުމާ ގުޅޭ ގޮތުން އެމްއައިބީއާ އުނގޫފާރު ކައުންސިލާ ދެމެދު ވެވޭ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. އުނގޫފާރު ކައުންސިލްގެ ފަރާތުން މި އެއްބަސްވުމުގަ ސޮއިކުރައްވާނީ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު، އަދި މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ފަރާތުން މެނޭޖިން ޑިރެކްޓަރ މުފައްދަލް އިދްރީސް ޚުމްރީ. ތެންކް ޔޫ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ އެންމެ ޝަރަފްވެރި ނަންބަރު. އަޅުގަނޑުމެންގެ އުއްމީދީ ހުވަފެންތަކުގަ ކޮޅުޖެއްސެވުމުގަ ނުގުޑާނެ ފަދަ އަޒުމެއްގަ ހުންނެވި ލޮބުވެތި ރައީސް އެންމެހާ ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އުނގޫފާރުގެ އެންމެހާ ރައްޔިތުންނާ މުޚާޠަބު ކޮށްދެއްވުމަށް އެދި އިޙްތިރާމާއެކު ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އުނގޫފާރުގެ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، އަތޮޅު ކައުންސިލްގެ ރައީސް އަދި އަތޮޅު ކައުންސިލް މެމްބަރުން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން، ރައްޔިތު މަޖިލިހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، އުނގޫފާރުގެ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ ހަވީރު އަޅުގަނޑަށް އަދި އަޅުގަނޑާއެކީ ވަޑައިގެންނެވި ބޭފުޅުންނަށް މިރަށަށް އާދެވުމުން ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދެވަނަ ފަހަރަށް މި އާދެވުނީ. އަދި އިރާދަކުރެއްވިޔާ ކުރިއަށްވެސް ގިނަ ގިނައިން އައުން އޮތީ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން، ރާއްޖޭގެ ތަރައްގީގެ މާސްޓަ ޕްލޭން އަޅުގަނޑުމެން މިހާރު ހަދަން ފަށާފަ ވާއިރުގަ، އަޅުގަނޑު ދުރުރާސްތާއަށް ވިސްނައިގެން، ސަރަހައްދީ ތަރައްގީގެ ވިސްނުމުގަ، އަދި ވަކިން ބޮޑަށް ދެމެހެއްޓެނިވި ތަރައްގީގެ ވިސްނުމުގަ، ރާއްޖެ ތަރައްގީ ކުރުމުގަ ވިސްނުންތަކެއް ވާނީ އިއުލާން ކޮށްފަ. އެއީ ހަމަ ކޮންމެ ރައްޔިތަކީ ވެސް ހަމަހަމަ ރައްޔިތެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރާ ހިނދު، އަދި އެންމެ ކުޑަރަށުގެ ރައްޔިތުންނަށް ވެސް ހަމަ ކޮންމެ ރަށެއްގަ ވެސް އެންމެ ބޮޑު ރަށުގެ ރައްޔިތުންނެކޭ އެއްގޮތަށް އެއް ހަމައެއްގަ އެއްވަރެއްގެ ޚިދުމަތް ލިބެންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ ހިނދު ވެސް، އެކަންކަން އެގޮތަށް ކޮށްދެމުން ވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ ދުރުރާސްތާއަށް ވިސްނާއިރު، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެންމެ މަތީ ފެންވަރެއްގަ ހުރިހާ ޚިދުމަތެއް ދެވޭނީ ރާއްޖޭގެ ޖިއޮގްރަފިކަލް ރިއަލިޓީ ވެސް ގަބޫލުކޮށް، އަދި އެކި އެކި ހަގީގަތްތައް ގަބޫލުކުރާ ހިނދު، ސަރަހައްދީ ތަރައްގީ ވިސްނުމުގަ ބައެއް ސަރަހައްދުތައް ތަރައްގީ ކޮށްގެން، އަދި ބައެއް ރަށްތައް އެންމެ މަތީ ފެންވަރުގަ ޚިދުމަތްތައް ދެވޭ ތަންތަން ގޮތުގަ ތަރައްގީ ކޮށްގެންކަން އެއީ އަޅުގަނޑު އިއުލާންކޮށް އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތް އަދި ސަރުކާރުގެ ސިޔާސަތު. އެގޮތުން ހަތް ރަށެއް އެންމެ މަތީ ފެންވަރުގެ ޚިދުމަތްތައް ދެމެހެއްޓެނިވި ތަރައްގީގެ ވިސްނުމުގަ ދިނުމަށް އަރބަން ސެންޓަރުތައް ގޮތުގަ އަޅުގަނޑު ވާނީ އިއުލާން ކޮށްފަ. އެއީ ކޮންމެ ދާއިރާއަކުން ވެސް، އެއީ އުމްރާނީ ތަރައްގީގެ ދާއިރާތައް ވިޔަސް، ތައުލީމީ ގޮތުން ވިޔަސް، ޞިއްޙީ ދާއިރާއިން ވިޔަސް، އެކި އެކި އިޖްތިމާޢީ ދާއިރާތަކުން ކަމުގަ ބެލިނަމަވެސް، އިޤްތިޞާދީ އެކި ކަހަލަ ފުރުޞަތުތައް ކަމުގަ ބެލިނަމަވެސް، އެންމެ ފެންވަރު ރަނގަޅުކޮށް ކަންކަން ކުރެވިފަ ހުންނަން ޖެހޭނެ ތަންތަން ގޮތުގަ ކަނޑައަޅައިގެން ތަރައްގީ ކުރަން. އެއީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ވިސްނުމަކީ. މިގޮތުން އުނގޫފާރަކީ މިފަދަ އަރބަން ސެންޓަރެއް ގޮތުގަ އަޅުގަނޑު ވާނީ ކަނޑައަޅާފަ އަދި އިއުލާން ކޮށްފަ. އެ މަސައްކަތަކީ ބުރަ މަސައްކަތެއް. މުޅި ސަރުކާރު އެކު އެކީގަ ގުޅިގެން ކައުންސިލްތަކާ، ކައުންސިލާ ރައްޔިތުންނާ ގުޅިގެން ކުރެވިގެން ދާން ޖެހޭ ކަމެއް. އެ މަސައްކަތް އަޅުގަނޑު ވާނީ ފަށާފަ. އަދި މި އަހަރާ އަދި ކުރިއަށް އޮތް އަހަރުތަކުގަ މިކަން ހަގީގަތަކަށް ހެދުމުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިރަށުގަ ކުރިއަށް ގެންދާނަން. އަދި ހަމަ މިކަން ދެން އޮތް ހަ އަރބަން ސެންޓަރުގަސް ހިނގާނެ. އާދެ، އަޅުގަނޑު ކެމްޕޭންގަ ވީ ވައުދުތައް ވީ އެ ވިސްނުމުގަ، އެގޮތަށް މިރަށް ތަރައްގީ ކުރުމުގެ ވިސްނުމުގަ. އާދެ، އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މި ރޭ ދެން ދައްކަން ހުރިހާ ވާހަކައެއްގެ ވެސް ސަމަރީއަކީ، ޚުލާސާއަކީ، މިއަދު އަޅުގަނޑު މިރަށަށް މިއައި މަޤްޞަދަކީ، އަޅުގަނޑު އިއުލާން ކޮށްފަވާ ގޮތަށް އަދި ސަރުކާރުން ކަނޑައަޅާފަ މިއޮތް ސިޔާސަތާ އެއްގޮތަށް، މި ދައުރުގެ ތެރޭގަ މިރަށް އަރބަން ސެންޓަރެއްގަ ހުންނަން އަޅުގަނޑުމެން ކަނޑައަޅާފަވާ މިންވަރަށް ހުރިހާ ޚިދުމަތެއް ގާއިމްކޮށްދިނުމުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ މަސައްކަތްތައް ކޮށްދީ ނަތީޖާ ނެރެދޭނަމޭ. މިގޮތުން ބަލާއިރުގަ މިހާރުވެސް މިދިޔަ އަހަރު ތެރޭގަސް ކޮންމެސް މަސައްކަތްތަކެއް ކުރެވިފަ ހެރި، އަދި މިރޭވެސް އަޅުގަނޑުމެން ބައެއް ޚިދުމަތްތައް ދޭން ފަށާފަ މިވަނީ. މިރޭ މި ފެށި ބައެއް ޚިދުމަތްތަކީ އަޅުގަނޑު ކަނޑައަޅާފަ އޮންނާނީ ކޮންމެ އަތޮޅެއްގަ ވެސް ހިނގާނެ ފަށާނެ ޚިދުމަތްތައް ގޮތުގަ. އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއަހަރު ތެރޭގަ ކުރިއަށް ގެންދިއުމަށް ވެސް އަޅުގަނޑުމެން ކަނޑައަޅާފަ ވާނެ. މިރޭ އަޅުގަނޑު ބޭއްވިން ކައުންސިލާ އަދި މުއައްސަސާތަކުގެ ބޭފުޅުންނާ އެކުގަ މަޝްވަރާ މަސައްކަތު ބައްދަލުވުމެއް. އަޅުގަނޑު އެ ބައްދަލުވުމުގަ އެބޭފުޅުން ވިދާޅުވި ކަންކަން ވާނީ އަޅުގަނޑާއެކީގަ ވަޑައިގެންނެވި ހުރިހާ ވަޒީރުން ޖަވާބު ދެއްވާ އަދި މަޝްވަރާތައް ކުރެވި ކަންކަން ކުރިއަށް ގެންދިޔުމުގަ އެއްބަސްވެވޭނެ ގޮތްތަކާ އަދި ކުރެވޭނެ ގޮތްގޮތް މަޝްވަރާ ކޮށްފަ. އަޅުގަނޑު މި ދަތުރުތަކުގަ މި މަސައްކަތްތައް މި ކުރަނީ ނަތީޖާ އެންމެ އަވަހަށް ނެރެވޭނީ ކިހިނެއްތޯ ވިސްނައިގެން. އަޅުގަނޑު އެކަނި މިތަނަށް އައިސް ތިބޭފުޅުންނާ ބައްދަލުކޮށް ވެސް މަސައްކަތް ކުރެވިދާނެ. އެކަމަކު އަޅުގަނޑު ބޭނުންވީ ރަށެއްގެ ތަރައްގީގަ އެންމެ ގިނަ މަސައްކަތްތައް ޝާމިލްވާ ވުޒާރާތަކުގެ ވަޒީރުންނާ އެކީގަ ރައްޔިތުން ގާތަށް އައިސް، ރައްޔިތުންގެ ފަރާތުން ތިއްބެވި މަންދޫބުންނާ މުއައްސަސާތުގެ ވެރިންނާ އެކީގަ އެއްމޭޒެއް ކައިރީ އިށީނދެ، ކުރެވޭނެ ކަންތައްތައް ކުރެވޭނެ ގޮތާއެކު މަޝްވަރާކޮށް، ގޮތްގޮތް ނިންމައިގެން ނުކުންނަން. އެހެން އެގޮތަށް މި މަސައްކަތް މި ހިނގަނީ، މި ދަތުރުތައް މި ބާއްވަނީ. އެގޮތަށް މަޝްވަރާތައް ކުރެވިފަވާނެ. މިރަށުގެ ބިން ހިއްކުމަށް އަޅުގަނޑު އިތުރުކުރަން ތިބޭފުޅުން އެދިލެއްވި ގޮތަށް ވައުދުވެ އެކަން ކުރިން. ނަމަވެސް ގިރައިގެން ކޮންމެސް ވަރަކަށް އެދަނީ އަޅުގަނޑުމެންނަށް ޝޯ ޕްރޮޓެކްޝަން ނޫނިއްޔާ ހިއްކަން ހިއްކި ސަރަހައްދު ހިމާޔަތް ކުރުމަށް ޖަހަން ޖެހޭ ތޮށީގެ މަސައްކަތް ދިމާވި އެކި ކަންތައްތަކާ އެކުގަ ދެފަހަރެއްގެ މަތިން އެކަން ކުރަން އުޅެ ބައެއް ހާދިސާތައް ދިމާވެ ލަސްވެގެން ނުވި. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެންނަށް މޫސުމީ ގޮތުން ކުރެވޭނެ ގޮތް މަގު ފަހިވީހާ އަވަހަކަށް ކުރެވޭ އިރުގަ އެ ގެއްލިގެން ދިޔަ ސަރަހައްދު ހަމަ ފުރިހަމަ ކުރެވި، އަޅުގަނޑު ވައުދުވީ ގޮތަށް ހަމަ އެ މިނަށް އެ ސަރަހައްދުގެ ބިން ފުރިހަމަޔަށް ހިއްކާ ތޮށި ލެވިގެން ނޫނިއްޔާ ޝޯ ޕްރޮޓެކްޝަން ސަރަހައްދު ރައްކާތެރިކުރުމުގެ މަޝްރޫއާ އެކީގަ އެކަން ނިމިގެން ދާނެ. އަދި އެއާ އެކީގަ މިރަށަކީ އަރބަން ސެންޓަރެއް ގޮތުގަ އަޅުގަނޑު ކަނޑައަޅާފައި ރަށަކަށް ވާއިރުގަ، އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ ގެދޮރުގެ މައްސަލަ، ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަށް ނޫނިއްޔާ އެކަމަށް އެކަށީގެންވާ މަސައްކަތްތަކެއް ސަރުކާރުން ކޮށްގެން. މިއަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ކުރާކަށް، މިއަހަރުގެ ތެރޭގަ މިރަށުގަ މަޝްރޫއު ހިންގަން ސީދާ އަޅުގަނޑު އިއުލާން ކޮށްފައެއް ނުއެއް އޮންނާނެ. އެހެންނަމަވެސް މިއަހަރުގެ ބަޖެޓަކީ އާ މަޝްރޫއުތަކުގެ ތެރެއިން އެންމެ ގިނަ މަޝްރޫއު ހައުސިން ދާއިރާއިން، ގެދޮރު ބިނާކުރުމުގެ ދާއިރާއިން ހިންގަން އަޅުގަނޑުމެން ކަނޑައެޅި ބަޖެޓެއް. އެހެން އިރާދަކުރެއްވިއްޔާ، މިއަހަރާ މިއަންނަ އަހަރާ ދެ އަހަރު ދުވަހުގެ ތެރޭ މިރަށުގަ އަޅުގަނޑުމެން ގެދޮރު ބިނާކުރުމުގެ މަޝްރޫއެއް ފަށާނަން. އަދި އިރާދަކުރެއްވިއްޔާ މި ދައުރުގެ ތެރޭގަ މިރަށުގަ 500 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. އެކަމަށް ބޭނުންވާ ބިމާ، އެކަމަށް ބޭނުންވާ ފަންނީ މަސައްކަތްތައް ކައުންސިލާ ކަމާބެހޭ ވުޒާރާތަކާ އެކުގަ ނިންމުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އެކަމާގެން މަސައްކަތް ފަށާނަން. އެއީ މިރަށަށާ، މިރަށުގަ ޚިދުމަތް ހޯދަން އަންނާނެ ފަރާތްތަކަށާ، އަދި ހިޖުރަ ކުރާނެ ފަރާތްތަކަށް، މި ހުރިހާ ފަރާތްތަކަށް ވެސް ރަށުގެ ރައްޔިތުން ކަނޑައަޅާ ގޮތަކަށް، އަދި ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން ބޭނުން ހިފަން، ބޭނުން ކުރެވޭނެ، އަދި މިރަށުގެ ތަރައްގީއަށް މުހިއްމު ކަމަކަށް ވާނެ. މުޅި ރާއްޖޭގެ ތަރައްގީގަ ވެސް ރައްޔިތުންނަށް އެންމެ މުހިއްމީ ގެދޮރުގެ މައްސަލަ ހައްލުވުން. މިއަހަރުގެ ބަޖެޓުން 1500 މިލިއަން ރުފިޔާ ކަނޑައެޅީ ގެދޮރުގެ މަޝްރޫއުތައް ހިންގަން. ކެމްޕޭންގަ އަޅުގަނޑު ވީ ވައުދުތައް، އެކި ރަށްރަށުގަ ގެދޮރުގެ މަޝްރޫއުތައް ހިންގަން ވީ ވައުދުތައް ފުއްދުމަށް. މި މަސް ނިމުމުގެ ކުރީގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އިއުލާން ކުރާނަން އެ މަޝްރޫއުތަކަށް ކޮންޓްރެކްޓަރުން ހޯދުމަށް. އެ މަސައްކަތްތައް މިއަހަރު ތެރޭގަ އެކި ރަށްރަށުގަ ފެށިގެން ދާނެ. މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިކަން މިގޮތުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ވާހަކަ. މިއަހަރު ތެރޭގަ އަޅުގަނޑު އެކި ރަށްރަށުގަ ކެމްޕޭންގަ ވީ ވައުދާ އެއްގޮތަށް، ވީ ވައުދުގަ ވައުދުވީ އަދަދާ އެއްވަރަށް، ވައުދުވީ ގޮތަށް ހައުސިން މަޝްރޫއުތައް އަމަލީ ގޮތުން ފެށިގެން ދާނެ. އަދި މި ދައުރުގެ ތެރޭގަ އެ ހުރިހާ މަޝްރޫއުތަކެއް ނިންމުމަކީ މި ސަރުކާރުގެ އެންމެ އިސް ތަރައްގީގެ ވާޖިބު. އެކަން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ހާސިލް ކޮށްފަ އަޅުގަނޑުމެން ދައްކަދޭނަން. އަދި އޭގެ ފުރިހަމަ ނަފާ ރައްޔިތުންނަށް ލިބޭނެކަން އަޅުގަނޑު އެއީ ފުރިހަމަ ޔަގީންކަމާއެކީ އިރާދަކުރެއްވިއްޔާ ގަބޫލުކުރާ ކަމެއް. އެކަން އަޅުގަނޑުމެން ކޮށްދޭނަން. ދެން މިރަށުގެ ތަރައްގީއަށް ހުރި އެހެން ކަންކަމަށް ބަލާލަމާ. ގެދޮރުގެ މަޝްރޫއުތަކަށް ފަހު މިއަހަރުގެ ބަޖެޓުގަ އެންމެ އިސްކަމެއް ދެނީ ތައުލީމާ ސިއްހީ ދާއިރާ ކުރިއެރުވަން. ތައުލީމާ ސިއްހީ ދާއިރާ ބަލާއިރުގަ އެއްދަންފަޅިއަށް ކިޔަވައިދިނުމަށް މިރަށުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް މިހިރީ. މިހާރު ފެށިފަވާ މަޝްރޫއު ނިމުނަސް އަށް ކްލާސްރޫމަކުން ވެސް އެކަމެއް ނުއޮތްވާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަފާނެ މިއަދުގެ މަޝްވަރާ ބައްދަލުވުމުގަ ކަމާބެހޭ ވުޒާރާއަކީ އެޑިއުކޭޝަން މިނިސްޓްރީއާއެކީގަ ކައުންސިލުން ސްކޫލުން މަޝްވަރާތައްކޮށް، ސްކޫލްގެ ގޯތީގެ ތެރޭގަ އެންމެ ރަނގަޅަށް އިތުރަށް ކްލާސްރޫމްތައް އިތުރު އިމާރާތް އެޅޭނެ ގޮތެއް ކަނޑައަޅައިގެން، އެކަން އެއްބަސްވެލެއްވުމަށް އެކަން ކުރާނެ ގޮތެއް. އަޅުގަނޑު ވައުދުވިން 16 ކްލާސްރޫމް އިތުރު ކުރަން. މައިގަނޑު ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަރބަން ސެންޓަރެއް ގޮތުގަ މިރަށް ކަނޑައެޅިފަ ވާތީ، އެ ބޭނުންވާ އަދަދަށް އެއްދަންފަޅިއަކަށް ތަރައްގީ، އެއްދަންފަޅިއަކަށް ކިޔަވައިދެވޭ ގޮތަށް، އަދި ކުރިއަށް އޮތް މުސްތަގްބަލަށް ވެސް ވިސްނައިގެން، މިރަށުގެ ސްކޫލަށް ބޭނުންވާނެ ކްލާސްރޫމަށް ދެންވެސް ބޭނުންވާނެ އެ ފެންވަރުގެ ސްކޫލެއްގަ ހުންނަންޖެހޭނެ ހުރިހާ ވަސީލަތްތަކެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ މިދައުރުގަ ފުރިހަމަ ކުރާނަން. ހަމައެއާއެކީގަ ސިއްހީ ދާއިރާގަ ވެސް އަޅުގަނޑުމެން މަސައްކަތްތައް ކުރަން ރާވާފަ ވަނީ ހަމަ އެގޮތަށް. ސިއްހީ ގޮތުން ޚިދުމަތްތައް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަންޖެހޭނެ މަސައްކަތްތައް ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދާނަން. އާދެ، ދެން މިދެންނެވީ ޓާޝަރީ ހޮސްޕިޓަލެއް ގޮތުގަ މިރަށުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަކީ އަޅުގަނޑު ނިންމާފައިވާ ގޮތް. ހުރިހާ އަރބަން ސެންޓަރުތައް ގޮތުގަ ކަނޑައަޅާފަ ހުރި ތަންތަނުގަ އެއީ ސިޔާސަތަކީ. އެހެންނަމަވެސް، ވަރަށް ގިނަ ކަންކަން ފުރިހަމަވާން ޖެހޭ. އެހެންވީމަ 3 އަހަރު ދުވަހުގެ ޕްލޭނެއް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިއޮތީ. ޚިދުމަތު ގޮތުން، ޖާގައި ގޮތުން، ވަސީލަތްތަކުގެ ގޮތުން ފުރިހަމަ ކުރަން ޖެހޭ ކަންކަން އެބަހުރި. އެކި ކަހަލަ ބަލިތަކަށް، އެކި ކަހަލަ ޚިދުމަތްތައް ގާއިމްވެފަ ހުންނަން ޖެހޭނެ ފެންވަރުގެ ހޮސްޕިޓަލެއްގަ. އެހެންވީމަ އެއީ އެއް އަހަރުން ވާވަރު ކަންކަމެއް ނޫން. 3 އަހަރުގެ ބަޖެޓަކަށް ބަހާލައިގެން އަޅުގަނޑުމެން އެކަން ކުރަން ނިންމާފަ މިއޮތީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކި މިއަހަރުގެ ބައެއް ޚިދުމަތްތައް ފުރިހަމަ ވެގެން ދާނެ އެކި ބަލިތަކަށް. މިއަންނަ އަހަރު އެކި ޚިދުމަތްތައް، ދެން އަންނަ އަހަރު އެއްކޮށް ނިމި، ކުރިއަށް އޮތް 3 އަހަރު ތެރޭގަ މި މަސައްކަތްތައް ނިމިގެން ދާއިރުގަ، ޓާޝަރީ ފެންވަރުގަ އެ ކަނޑައަޅާފަ ޓާޝަރީ ފެންވަރެއްގަ ހުންނަ ހޮސްޕިޓަލްގަ، ޓާޝަރީ ހޮސްޕިޓަލެއްގަ ހުންނަން ޖެހޭ ފެންވަރަށް ތަރައްގީވެފަވާ ޓާޝަރީ ހޮސްޕިޓަލެއް މިރަށުގަ ހުންނާނެ. އާދެ، ދެން އެއާއެކުގަ އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދޭ ކަންކަމުގެ ތެރޭގަ ކުޅިވަރާ އިޖްތިމާޢީ އެކި އެކި ދާއިރާތަކުން ކުރަން ހުރި ކަންކަން ހުންނާނެ. އަޅުގަނޑު ވައުދުވިން ފީފާ ސްޓޭންޑަޑްގެ ފުޓުބޯޅަ ދަނޑެއް ގާއިމް ކުރަން. މިއަދު އެކަމާ ގުޅޭ ބައެއް މަޝްވަރާތައް ވެސް ކުރެވިގެން ދިޔަ ކުޅިވަރާ ބެހޭ ވަޒީރާ ކައުންސިލާ އެކީގަ. އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑު ވައުދުވީ ގޮތަށް އެކަން ހަމަ ޔަގީނުން ވެސް ކޮށްދޭނެކަން އަޅުގަނޑު މިރޭ ހަމަ ރިޕީޓް ކޮށްލަން ބޭނުން. އަދިވެސް ވަރަށް ގިނަ ކުޅިވަރު ފެސިލިޓީސްތައް ގާއިމް ކުރެވިގެން ދާނެ. އަޅުގަނޑު ކެމްޕޭންގަ ވައުދުވިން މިދެންނެވި ފުޓުބޯޅަ ދަނޑުގެ އިތުރަށް އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެވޭ ވަސީލަތްތައް މިރަށުގަ ގާއިމް ކުރާނަމޭ. އެކަން ހަމަ އަޅުގަނޑު ހަނދާނުގަ އެބަހުރި. އަދި އެއީ ހަމަ ރަސްމީކޮށް ސަރުކާރުގެ ސިޔާސަތަކީ. އެކަން އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް އޮތް އަހަރުތަކަށް ބަހާލައިގެން މިރަށުގަ ގާއިމްކޮށް ނިންމޭނެ. އަޅުގަނޑު ޖުމްލަކޮށްވެސް ހަމަ ދަންނަވަން އޮތީ އަރބަން ސެންޓަރަކީ މިދެންނެވި ކަހަލަ ހަމަ ހުރިހާ ދާއިރާތަކުން އެންމެ ފެންވަރު ރަނގަޅުކޮށް ހުރިހާ ޚިދުމަތެއް ގާއިމް ކުރުމަށް އެ ބޭނުމުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފައި މިންގަނޑެކޭ. އެގޮތުގަ ހުރި ހުރިހާ ކަމެއް ގާއިމްވެގެން ދާނެ. ބަނދަރަށް ބަލާއިރުގަ ބަނދަރުގެ އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން. އަޅުގަނޑު ކެމްޕޭންގަ ވައުދުވިން ބަނދަރު ބޮޑުކުރާނެ ވާހަކަ. މިރޭ އަޅުގަނޑު ދެންނެވިން ކައުންސިލަށް ކޮންސްޓްރަކްޝަން މިނިސްޓަރާ އެއްކޮށް އަޅުގަނޑު މިރަށުން މާދަން ފުރުމުގެ ކުރިން މިރޭ ހަމަ މަޝްވަރާ ކުރައްވާށޭ ކަންތައްތައް ފައިނަލް ކުރަން. ކޮންމެ ގޮތެއްވެސް އެބަހުރި ހަމަ މަޝްވަރާ ކޮށްގެން ނޫނިއްޔާ ދުރުރާސްތާ ވިސްނާއިރުގަ ބޭނުންވެލައްވާ ގޮތަށް އެކަން ކުރުމުގަ ނުނިމޭނެ ކަންކަން. އެހެންވީމަ، ކައުންސިލުން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންތައްތައް ކައުންސިލާ މިނިސްޓްރީއާއެކީގަ މަޝްވަރާ ކުރެވިގެން ދިޔައިމަ، ތިބޭފުޅުން ބޭނުންވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ އެކަމަކީ ވެސް އަޅުގަނޑުމެން ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން އެ މަޝްރޫއު ހަމަ މިއަހަރު ތެރޭގަ ވެސް ކުރެވެން ހުރި ކަންކަމާ އެކީގަ ކުރާނެ ކަމެއް. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ ރަށުގެ ތަރައްގީއަށް ބޭނުންވެފަ މިހިރަ ކަންކަން މީ އަޅުގަނޑު ކެމްޕޭންގަ ވެފަ ހުރި ވައުދުތައް ކަމުގަ ވާތީ، އެކަންކަން ކުރާނެކަން އެއީ ހަމަ އަޅުގަނޑު ޔަގީންކަމާއެކީ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ދަންނަވާ ކަމެއް. އާދެ، ހުރިހާ ކަމެއް ފަހަރު ކަމެއް އަޅުގަނޑު ހަމަ ނުދެންނެވިނަމަސް ޖުމްލަކޮށް އެކަންކަން މި ހަމަ ފާހަގަކޮށްލީ. އަދިވެސް ހަމަ ބައިވަރު ކަންކަން އެބަހުރި. މިރަށުގަ ތައުލީމީ ދާއިރާއިން ބަލާއިރުގަ ވެސް އަޅުގަނޑުމެން ކުރަން ވިސްނާފަ ހުރި ބައިވަރު ކަންކަން އެބަހުރި. އަދި ހަމަ އެއާއެކީގަ އިޤްތިޞާދީ ނަފާ ލިބޭނެ ކަހަލަ ފުރުޞަތުތައް ހޯދައިދިނުމުގަ ވެސް ކުރެވިދާނެ އަދި ކުރަން ރައްޔިތުން ބޭނުންވެލައްވާ ބައިވަރު ކަންތައްތައް ވެސް އެބަހުރި. އާދެ، މިއަދު އަޅުގަނޑު ސަލާން ކުރަން ސަފުގަ ހުރިއިރުގަ އެކި ކުދިން، އެކި ބޭފުޅުން ކުދިކުދި ކަރުދާސްކޮޅުކޮޅު އަޅުގަނޑަށް ދިން. އަޅުގަނޑު ގޮސް ބަލާލިއިރުގަ ރަށަށް ބޭނުންވާ އެކި ކަހަލަ ކަންކަން ބަޔާންކޮށްފަ ހުރި. އެހެންވީމަ އެ ހުރިހާ ކަމަކީ އަޅުގަނޑު ދެންމެ މި ދެންނެވި ގޮތަށް މިހާރު އެކަންކަމަށް އަލި އަޅުވާލެވިއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެ ކަރުދާސްކޮޅުތައް ދެއްވި ކުދިންނާ މައިންބަފައިންނަށް އަޅުގަނޑު ހިތުން އެ މެސެޖު ދެވިއްޖެ. ދެންމެ މި ދެންނެވި ހުރިހާ ކަމެއްގެ ބައެއް ކަންކަން އޭގަ ހުރި ފާހަގަކޮށްފަ. މިތަނުގަ ހިނގަމުންދިޔަ ބައެއް ޔުނިވަރސިޓީ ޑިގްރީ ބައެއް ނަރސިން ކޯސް ހިންގުމާ، މިކަހަލަ ކަންކަން އަލުން ފަށައިދިނުމާ، މިކަހަލަ ކަންކަމަށް ވެސް ރިކުއެސްޓް އައިއްސަ ހުރި. އެހެންވީމަ ޖުމްލަކޮށް އެންމެ މަތީ ފެންވަރުގަ ތައުލީމީ ދާއިރާޔާ، ސިއްހީ ދާއިރާޔާ، ކުޅިވަރާ، އިޖްތިމާޢީ ކަންކަމާ، އިޤްތިޞާދީ ކަންކަމާ ގާއިމްވެގެން ދިއުމަކީ މިދެންނެވި ހަތް ސަރަހައްދުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮތް ގޮތް. އެހެންވީމަ ސަރުކާރުގެ ރިސޯސަސްތައް ފޯކަސް ކުރާނެ މިކަންކަމަށް. ހަމަ އެއާ އެކުގަ އެންމެ ކުޑަ ރަށުގަ ވެސް ކަންތައްތައް ކުރިއަށް ދާނެ. ބައެއް މީހުން އޮޅުވާލުމަށް ބައެއް ވާހަކަ ދައްކާ، އަޅުގަނޑުމެން ބައެއް ރަށްތައް ދޫކޮށްލާފަ މިކަން ކުރަނީއެއް ނޫން، އެހެނެއް ނޫން. ހަމަ އެންމެ ކުޑަ ރަށަށް ވެސް ބޭނުންވާ ކަންކަން އެ ރަށުގެ ރައްޔިތުން ތިބޭހާ ހިނދަކު ހުންނަން ޖެހޭނެ އެ ރަށަކަށް، އެ ރަށެއްގެ ނިސްބަތުން ގާއިމް ކުރެވިފަ. ޤާނޫނު އަސާސީގަ ވެސް އެކަން އޮންނަ ގޮތް. އަދި އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ ވެސް އެއީ. އެހެންނަމަވެސް، މެދު އަދި ދުރުރާސްތާގެ ވިސްނުމެއްގަ ސަރަހައްދީ ތަރައްގީ، އާބާދީއަށް ތަރައްގީ އެއްފަސް ވުން އެއީ ހަމަ ރާއްޖެއަށް އޮތް ހަމައެކަނި ހައްލު. އެނޫން ހައްލެއް ނެތް. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން ކުރަން ޖެހެނީ. މީ އިންވެސްޓްމަންޓެއް. މީކީ ބޭކާރު ޚަރަދެއް ނޫން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ރިޔާސީ އިންތިޚާބަށް ކެމްޕޭނަށް ބޭއްވި ފުރަތަމަ ޖަލްސާގަ ވެސް ދެއްކި ވާހަކަ މިއަދު މިތާ ވެސް މި ދައްކަނީ. ތަފާތެއް ނާދޭ. އެހެންވީމަ އެންމެ ކުޑަ ރަށަކު ރައްޔިތުންނާ އަޅުގަނޑު ބައްދަލު އެބަ ކުރަން. ހުރިހާ ރަށަކަށް އެބަ ދަން. ހުރިހާ ރަށެއްގަސް އެ ރައްޔިތުން ބޭނުންވާ ކަންކަން އެ ރަށަކަށް ބޭނުންވާ ނިސްބަތުން ހަމަ ކޮށްދޭނެ ވާހަކަ ދަންނަވަމުން ކުރަމުން މި ދަނީ. އެހެން ނަމަވެސް، ދުރުރާސްތާ އަދި މެދުރާސްތާ ވިސްނާއިރުގަ ވެސް ޖެހޭ އެކި ސަރަހައްދަށް ތަރައްގީވާން. އެހެންވީމަ މިގޮތަށް ހަތް ރަށެއް ކަނޑައަޅާ އަދި އެންމެ އުތުރު ތިން އަތޮޅާއެކު، އެންމެ އުތުރުގެ ހާ އަލިފް، ހާ ދާލް، ށަވިޔަނި ނޫނު އެކުގެ އެއް ރީޖަން ގޮތުގަ ދެކުނުން އައްޑުއަތޮޅާ ފުވައްމުލަކާ ހުވަދަތޮޅުގެ ދެބުރިއާ އެއްކޮށް، މި ހަތަރު، ކޮންމެ ކޮޅަކުން ހަތަރު އަތޮޅު ހިމެނޭ އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯނެއް ވެސް ކަނޑައަޅާ އެ މާސްޓަ ޕްލޭން ހެދުމަށް މަސައްކަތް މި ކުރަނީ. މިގޮތަށް ސަރަހައްދުތަކެއް ތަރައްގީ ކުރެވި ރަށްތަކެއް ތަރައްގީ ކުރުމަކީ ހަގީގަތުގަ ޒިންމާދާރު ކަމާއެކީގަ ރައްޔިތުންނަށް ތަރައްގީ ގެނެސްދިނުމަކީ. އެހެންވީމަ އެގޮތުގަ އަޅުގަނޑުމެންގެ ޕްލޭން މިއޮތީ. އަދި އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ކުރިއަށް ދާނީ ވެސް. އާދެ، މި މަސައްކަތްތައް އަޅުގަނޑުމެން މި ތަރައްގީގެ ކަންކަން މި ކުރިއަށް މި ގެންދަނީ ހަމަ އެ ވިސްނުމުގަ. ދެން އަޅުގަނޑުމެން މި ދަތުރުގަ މި އަތޮޅުގެ ހުރިހާ ރަށަކަށް ނުއެއް ދަން. މިހާރު މި ކުރާ ދަތުރުތައް ގިނައިން މި ކުރަނީ ނޫނީ އިސްކަން މި ދެނީ އަޅުގަނޑަށް މި އަހަރު މިދިޔަ އަހަރާ އެކީގަ ނުކުރެވި ހުރި ދަތުރުތައް ނޫނީ ނުދެވި ހުރި ރަށްތަކަށް އިސްކަން ދީގެން. އެހެންވީމަ ނުދެވޭ އަދި އޮންނާނެ މި އަތޮޅުގަ ހަތަރު ރަށެއް. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު ހަމަ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް އިންނެވުމާ އެކީގަ ދުވާފަރާ ބެހޭ ގޮތުން އަޅުގަނޑު އެރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް އެދިލައްވާ އެއްކަންތަކުގަ އެއްޗެއް ދަންނަވާލާނަން. އެއީ ބީއެމްއެލްގެ ބްރާންޗް ގާއިމް ކުރުމުގެ ކަންތައް. ކައުންސިލާ އެކީގަ ބީއެމްއެލުން އެކަމާ ބެހޭ އެގްރީމަންޓަކަށް ވަރަށް އަވަހަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި އަންނަ ހަފްތާގަ އަންނާނެ. އައިސް މިހާރު އެ ބްރާންޗުގެ އިމާރާތާ ބެހޭ ޕްރީފެބް މަސައްކަތްތައް ފެށިފަވާކަން މިރޭ އަޅުގަނޑު ޖަލްސާއަށް އައުމުގެ ކުރިން ޔަގީން ކުރިން ބީއެމްއެލުން. ޖުމްލަ ގޮތެއްގަ މި މަޝްރޫޢު ކުރިއަށް ގެންދެވި ދަންނަވާލަން ބޭނުންވަނީ މި އަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ ދުވާފަރުގަ އެ ބްރާންޗް ގާއިމްކޮށް ހިދުމަތް ދޭން ފަށާނަމޭ. އާދެ، ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި އަޅުގަނޑަށް ނުދެވޭ އެހެން ރަށްތަކުގެ މައުލޫމާތު ނޫނިއްޔާ މި މަޝްރޫޢުތަކުގެ ތަފްސީލް ނުދެވި ދާނެތީ. އަދި ޖުމްލަކޮށް ހަމަ މި އަތޮޅުގެ ތަރައްގީއަށްޓަކާ ސަރުކާރުން ކުރަން ނިންމާފަ ހުރި ކަންކަން ހަމަ އެގޮތުގަ ވައުދު ވެފަ ހުރި ގޮތަށް ހިނގާނެ. ޓޫރިޒަމް ދާއިރާއަށް ބަލާފި އަޅުގަނޑު ވައުދުވިން ވަރަށް ގިނަ އިތުރު ރަށްތައް ޓޫރިޒަމަށް ހުޅުވާލާނެ ވާހަކަ. ނުހެދި ހުރި ބައެއް ރަށްތައް ނުހަދާ ބައެއް މީހުން ބައެއް އިންވެސްޓް ކުރަން ނަގާފަ ހުރި ރަށްތައް ނުހެދި ހުރި ސަބަބު ބަލާ އެކަންކަމަށް ވެސް ހައްލު ގެނެސް އިތުރަށް ޓޫރިޒަމްގެ ދާއިރާއިން ކުރިއަށް ގެންދާނެ ވާހަކަ. އިތުރު އެއާޕޯޓެއް އަޅާނެ ވާހަކަ. މިހިރީ ވެފަ ހުރި ވައުދުތައް. މި ރަށުގެ، މި އަތޮޅުގެ ތަރައްގީއަށް ބަލާއިރުގަ ވެސް ވަރަށް މުހިއްމު ކަމެއް ދަތުރުފަތުރުގެ ނިޒާމަކީ ވެސް. އާރްޓީއެލްގެ ޚިދުމަތަކީ ބައެއް އަތޮޅުތަކުގަ އަދި ނުދެވޭ ޚިދުމަތެއް. އަޅުގަނޑު ކަނޑައަޅާފަ އޮންނާނެ މި އަހަރު ނިމުމުގެ ކުރީގަ މިގޮތަށް ޚިދުމަތް ނުދެވި ހުރި ހުރިހާ އަތޮޅެއްގެ އިރާދަކުރެއްވިއްޔާ އާރްޓީއެލްގެ ޚިދުމަތް އަޅުގަނޑުމެން ފަށާނަމޭ. އެގޮތުން ދެން އެންމެ އަވަހަށް މި ޚިދުމަތް ގާއިމްވެގެން ދާނެ އަތޮޅަކީ މި އަތޮޅުކަން އަޅުގަނޑު ދަންނަވާލަން. މި އަތޮޅާ އެކީގަ ބާ އަތޮޅު ވެސް ހިމެނޭހެން ރާ އަތޮޅުގަ، ދެން ބާ އަތޮޅުގަ މި އަހަރުގެ ޖޫން މަސް ނިމުމުގެ ކުރީގަ، ޖޫން މަހުގަ މި އަތޮޅުގަ، ބާ އަތޮޅުގަ ޖުލައި މަހުގަ، އެހެންވީމަ މި އަހަރުގެ ޖުލައި މަސް ނިމުމުގެ ކުރީގަ މި ދެ އަތޮޅުގަ އާރްޓީއެލްގެ ޚިދުމަތް ފަށާނެކަން އަޅުގަނޑު މިރޭ ތިބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، ދެން ހަމަ އެހެން އަތޮޅުތަކުގަ އެކީގަ މި އަހަރު އެއްކޮށް ނިމިގެން ދާއިރުގަ ޚިދުމަތް ގާއިމް ކުރެވިގެން ދާނެ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަދި އެއްފަހަރު މިރަށުގެ ރައްޔިތުންނަށް މިރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ވީ ވައުދުތަކާ އަދި އޭގެ އިތުރަށްވެސް ރަށުގެ ރައްޔިތުން އުއްމީދު ކުރައްވާ ކަންކަމުގަ ކުލަ ޖައްސާ ދިނުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަމޭ. ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ކަންކަން ކުރިއަށް ގެންދާނީ އެގޮތަށޭ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ރާއްޖޭގެ ރައްޔިތުން ވެސް ބައްލަވަމުން ގެންދަވާ ޖަލްސާއެއްވީމަ، ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތަކާ ބެހޭ ބައެއް ވާހަކަތައް ވެސް. އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ ސަރުކާރުން ޚިދުމަތް ދޭންވާނީ ކޮރަޕްޝަން ނައްތާލެވޭ ގޮތަށް ކަންކަން ބައްޓަންކޮށްގެން ކަމުގަ. އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފަށައިފިން މިކަމަށް. ސަރުކާރުގެ ނިޒާމުގެ ތެރޭގަ މި ނުބައި އަމަލު މި އަބަދުވެސް ހިނގަމުން އަންނަ ކަމެއް. އެހެންނަމަވެސް އެއީ އެހެން އޮންނަން ޖެހޭނެ ކަމެއް ނޫން. ކަންކަން އެކަމަށް ހުރަސްއެޅުމަށްޓަކާ ކުރެވޭ ކަމުގަ ވާނަމަ، ހެޔޮ ނިޔަތުގަ ކުރާ ކަމުގަ ވާނަމަ، ކޮރަޕްޝަންގެ އަމަލުތައް ނައްތާލެވޭނެ. ނޫނިއްޔާ މަދު ކުރެވޭނެ. އެގޮތުން ބަލާއިރުގަ އެންމެ މުހިއްމު، އެންމެ ފަސޭހަ ނޫނިއްޔާ އެންމެ ރަނގަޅަށް އެކަމަށް ކުރެވޭނެ އެއްކަމަކީ، މުޅި ދައުލަތުގެ ހުރިހާ ޚިދުމަތްތަކެއް، ހުރިހާ މަސައްކަތްތަކެއް އެއީ ޑިޖިޓަލައިޒް ކުރެވިގެން ދެވޭ ޚިދުމަތްތައް ގޮތުގަ ގާއިމްކުރުން. އިންސާނުންގެ ހިއުމަން އިންޓަވެންޝަނުން އަމަލީ މަސައްކަތްތަކެއް ކޮށްގެން ކުރާ މަސައްކަތް މަދުކުރެވުނު ވަރަކަށް، ޑިޖިޓަލް ނިޒާމެއް ގާއިމް ކުރެވި، ކުރެވޭ ކޮންމެ ކަމެއްގެ ރެކޯޑިން ބެލެހެއްޓޭ ފުރިހަމަ ނިޒާމެއް ގާއިމް ކުރެވިގެން ދިޔައިމަ، ވަރަށް ބޮޑަށް އެކަން ހުއްޓުވޭނެ. އެހެންވީމަ، އެކަމަށް އެކަން ކުރާނެ ގޮތަށް ޑިޖިޓަލައިޒޭޝަންގެ ދާއިރާއިން މުޅި ރާއްޖޭގެ ޕަބްލިކް ސަރވިސް ހުރިހާ ކަމެއް އެއް ވިއުގަޔަކުން ގުޅުވާލެވިފަ އޮންނަ އެންމެ ޒަމާނީ ފެންވަރުގަ މުޅި ރާއްޖޭގެ މި ރަށްތައް ހިމެނޭހެން، ކައުންސިލްތަކުގެ ޚިދުމަތްތައް ހިމެނޭހެން، މުޅި ރާއްޖޭގެ ހުރިހާ ޚިދުމަތެއް ގާއިމް ކުރުމުގެ ބޭނުމުގަ އަޅުގަނޑު މިދޭތެރެއިން އެސްޓޯނިއާގެ ރައީސް ދެއްވި ދައުވަތަކަށް މިއައީ. އެގައުމަށް ގޮސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މުޅި ދުނިޔޭގަ ވެސް އެންމެ ފެންވަރު ރަނގަޅުކޮށް ޑިޖިޓަލައިޒް ކުރެވިގެން ޚިދުމަތްދޭ އެއްގައުމަކީ އެއީ. އަދި 100% ހުރިހާ ޕަބްލިކް ސަރވިސްއެއް ޑިޖިޓަލައިޒް ކޮށްގެން ދޭ ގައުމެއް. އެ ގައުމުގެ ރައްޔިތުން ފުރިހަމަ އިތުބާރު ކުރޭ އެ ގައުމުގެ ނިޒާމަށް. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ވަނީ އެތާގަ އެކަން ކުރާ ގޮތަށް މި ގައުމުގަސް އެކަން ކުރަން. ރާއްޖޭގެ އާބާދީގެ ގާތްގަނޑަކަށް ދެގުނަ އާބާދީ ބޮޑު ރަށެއް، 1.3 މިލިއަން ރައްޔިތުން، ރާއްޖޭގަ 5 ލައްކައެއްހާ ރައްޔިތުން. ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ރާއްޖޭގެ އާބާދީ ކުޑަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކަން ނުކުރެވޭނެ ސަބަބެއް ނެތް. އެހެންވީމަ އެންމެ ރަނގަޅަށް ޑިޖިޓަލައިޒް ކުރެވިގެން ޚިދުމަތް ދޭ ގައުމުގަ އެކަން ކުރާ ގޮތަށް ކުރުމުގެ ނިޔަތުގަ އެ ދަތުރު ކޮށްގެން ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންނަށް މަގުފަހިވެފަ ވަނީ. ކަމާ ބެހޭ އެމްއޯޔޫއެއްގަ ވެސް ސޮއިކުރެވި، ވަރަށް ގިނަ ކަންކަމުގެ އެހީތެރިކަން ދޭން އެ ބޭފުޅުން ތިއްބެވި. ސިއްހީ ދާއިރާ މިސާލަކަށް، ތައުލީމީ ދާއިރާ، ބޭންކިން ދާއިރާ، ހުރިހާ ދާއިރާތަކެއް ލިސްޓު ނުކުރިޔަސް. މިގޮތުން ބަލާއިރުގަ އިރާދަކުރެއްވިއްޔާ އެންމެ ފުރަތަމަ ކުރާނެ ކަންކަމުގެ ގޮތުގަ ޑިޖިޓަލް އައިޑީ ކާޑެއް، އައިޑީ ކާޑް ނިޒާމެއް އަޅުގަނޑުމެން ތައާރަފް ކުރުން އެއީ ކުރާނެ ކަމެއް. ޑިޖިޓަލް އައިޑީ ކާޑް އެއީ ކޮންމެ މީހެއްގެ ވެސް އެސްޓޯނިއާގެ އެކަން ކޮށްފަވާ ފެންވަރުގަ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. ކުރެވުނީމަ އޭގެ ވަސީލަތުން، އޭގެ ޒަރީއާއިން ދެން ހުރި ހުރިހާ ކަމަކަށް އެކްސެސް ވެވޭ. ވަރަށް ފުރިހަމަޔަށް އިންޓަގްރޭޓް ކުރެވިފައިވާ ވިއުގަޔަކުން ގާއިމް ގުޅާލެވިފަ ހުންނަ ނިޒާމެއްގެ ތެރެއިން ކަން ކުރާނެ. ކުރިއަށް އޮތް 4 އަހަރަށް ބަހާލެވިގެން އަޅުގަނޑު މިކަމުގެ ތަފްސީލީ ޕްލޭނަކާ އެއްކޮށް މިކަން ކުރިއަށް ގެންދާނީ. މިކަމުގަ ބޭނުންވަނީ އެއްބާރުލުން. މުއައްސަސާތަކުގެ ވެރިންނަށް، މުއައްސަސާތަކުގެ މުވައްޒަފުންނަށް، އާންމު ރައްޔިތުންގެ އެއްބާރުލުން. ބަދަލެއް މީ ވަރަށް ބޮޑު. އެކި މުއައްސަސާތަކުގެ އެކި ވަރަށް ޑިޖިޓަލައިޒޭޝަންގެ ދާއިރާ ޚިދުމަތް ދޭ އެބަ. ވަކިވަކި ސައިލޯތައް ވަކި ވަކިން ހުރި. މިގޮތަކަށް ނޫން މިކަން ކުރަނީކީއެއް. އެގައުމުގަ ކޮށްފަވާ ގޮތަށް މިގައުމުގަ ކޮށްފިއްޔާ، އެގައުމަކީ މިހާރު ކޮރަޕްޝަން އެންމެ މަދު ގައުމުތަކުގެ ތެރޭގަ ހިމެނޭ ގައުމެއް. އެއީ އެގޮތަށް އެ ނިޒާމް ގާއިމްކޮށްފަ އޮތީމަ. ޚިދުމަތެއް ދޭއިރުގަ އެމީހަކު ބޭނުންވާ ގޮތަކަށް މީހުން އަތުން ރިޝްވަތު ނަގައިގެން ކަންކަން އަވަސްކޮށްދިނުމަށް، ކަންކަމުގަ ވަކި އިސްކަމެއް ދިނުމަށް މިކަންކަން ނައްތާލެވޭ މި ނިޒާމް ގާއިމްވީމަ. އަޅުގަނޑު ބޭނުންވަނީ ދެފުށް ފެންނަ ކޮރަޕްޝަން ނެތް ސަރުކާރެއް ގޮތުގަ އަދި ދައުލަތް ވެސް ހިނގަން. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކައުންސިލްތަކުގަ ވެސް، އަދި މިނިސްޓްރީތަކުގަ ވެސް، ކުންފުނިތަކުގަ ވެސް، އަދި އެކި ކަހަލަ ސަރވިސް ޕްރޮވައިޑަރުން ވެސް ޚިދުމަތް ދޭނީ، އަދި މިކަމަށް ޚާއްޞަ ގާނޫނުތައް އެގައުމުގަ ގާއިމްކޮށްފައި ގޮތަށް އެމީހުންގެ ތަޖުރިބާ އެކީގަ، އެމީހުންގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެން ގާނޫނުތައް ވެސް ތައާރަފްކޮށް، ރާއްޖޭގެ ނިޒާމު ބަދަލުކުރާނެ އިރާދަކުރެއްވިއްޔާ. މިކަމަކީ ރާއްޖޭގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް، ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ އެންމެ ރަނގަޅު މަގުން ގައުމު ހިންގުމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. އަޅުގަނޑު މެނިފެސްޓޯގަ ވެސް މައިގަނޑު ގޮތެއްގަ މި ސިޔާސަތު އޮންނާނެ. އެހެންނަމަވެސް މީގެ ތަފްސީލަށް އަޅުގަނޑު މިހާރު މި ދަނީ. މިކަމުގަ ބޭނުންވަނީ ސަރުކާރަށް އަޅުގަނޑަށް ރައްޔިތުން އިތުބާރު ކުރެއްވުން. އަޅުގަނޑު މިކަން ކުރާނީ ދެފުށް ފެންނަ ގޮތުގަ ކައުންސިލްތަކުގަ ވެސް އަދި ހުރިހާ މުއައްސަސާތަކެއްގަ ވެސް މިކަން ކުރިއަށް ގެންދެވޭނީ އޭރުން. އޭރުން އިރާދަކުރެއްވިއްޔާ ހަމަ ހަގީގަތުގަ ވެސް ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މުޅި ޚިދުމަތުގެ ނިޒާމް ކޮރަޕްޝަނުން ވަރަށް ބޮޑުތަނުން ސަލާމަތް ކުރެވޭނެ. މިކަމުގަ އަޅުގަނޑަށް ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުން އެއްބާރުލުން ދެއްވުމަކީ އަޅުގަނޑު އެދޭ އިލްތިމާސް އަދި އަޅުގަނޑު ޔަގީން ކުރާ ކަމެއް. އެހެންވީމަ މިކަން އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުންވީ، އަޅުގަނޑުމެން ވަރަށް ބާރު ސްޕީޑުގަ މިކަން ކުރިއަށް ގެންދަން ބޭނުންވާތީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިކަން ކުރުމުގަ ސަރުކާރުން އެއަށް ދޭންޖެހޭ ހުރިހާ އިސްކަމެއް އަޅުގަނޑުމެން ދޭނީ. އޭގެ ޓެކްނިކަލް ކެޕޭސިޓީ ބިލްޑް ކުރުމުގަ ވެސް، އަދި ފިޒިކަލް ރިސޯސަސް އިތުރު ކުރުމުގަ ވެސް، ހުރިހާ ކަމެއް ކުރުމުގަ އަޅުގަނޑުމެން ކަންކަން ކުރާނެ އެންމެ އިސްކަން ދީގެން. އެއީ އަޅުގަނޑުމެން ބޭނުން އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްގީ ކުރަން އެންމެ ރަނގަޅު ގޮތުގަ. އެންމެ ރަނގަޅު ގޮތުގަ ތަރައްގީ ކުރާއިރުގަ ޑިޖިޓަލް ދާއިރާއިން އަޅުގަނޑުމެން މިމަގުން ދާންޖެހޭ. ކިޔަވާ ކުދިން ކިޔަވައިދޭ، ކިޔެވުމުގަ ބޭނުންކުރާ ނިޒާމުގެ ތެރޭގަ ވެސް މިކަން މިގޮތަށް ދާންޖެހޭ. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔުމުގަ ހުރިހާ ރައްޔިތުންގެ އެއްބާރުލުން، ރަށްރަށުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް އަދި މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ވެސް އެއްބާރުލުން ލިބިގެން އެކަން ވާނެ. މިކަން އެމްބްރޭސް ކޮށްގެން ފުރިހަމަ ގޮތުގަ. އާދެ، އަޅުގަނޑު ވާނެ އިއުލާންކޮށްފަ، ކުރިއަށް އޮތް 20 އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖެ ތަރައްގީ ކުރުމު ކަންތައް ރައްޔިތުންގެ އެއްބާރުލުމާ ޚިޔާލާ މަޝްވަރާއެކީގަ ކުރާނެ ޕްލޭނެއް ހަދާ ވާހަކަ. އޭގެ ނަތީޖާއަކަށް ވާނީ 2040އާ ހަމަޔަށް ދާއިރުގަ މި ގައުމަކީ ތަރައްގީ ވެފަވާ ގައުމުތަކުގެ ލިސްޓުގަ ހިމެނޭ ގައުމަކަށް ހެދުމެއް. އެކަން ކުރުމުގަ ޑިޖިޓަލައިޒޭޝަންގެ ދާއިރާއިން ގައުމު ތަރައްގީ ވާންޖެހޭ. އެހެންވީމަ، މި ކަން ކުރުމުގަ ރަށްރަށުގެ ރައްޔިތުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވެގެން ދާނެ. އޭގެ ނަތީޖާއަކަށް ވާނީ މިދެންނެވި ފަދައިން ކޮރަޕްޝަން ނައްތާލެވިފަވާ ގައުމަކަށް ނޫނިއްޔާ ވަރަށް ބޮޑަށް ނައްތާލެވިފަވާ ގައުމަކަށް މި ގައުމު ހެދުން. އާދެ، މިއާ އެކީގަ ދެންވެސް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ސިޔާސަތު ތެރޭގަ މިއަންނަނީ ކުރަމުން. މިކަންކަމުގަ ރައްޔިތުންގެ ތާއީދު އަދި އިތުބާރު އަޅުގަނޑަށް ދެއްވުމަކީ އަޅުގަނޑު އެދޭ ކަންތައް. ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރުން. ވޭޕް ބޭނުން ކުރުމުގެ ކަންތައް ހައްލުކުރުން. މިކަމުގަ މި ޖީލެއް ސަލާމަތްކުރުމަށް އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް މުސްތަޤްބަލަށް، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޒުވާން ޖީލުގަ އެކަން އަށަގަންނަމުން ދިޔަލެއް ބާރު މިނުގަ އެކަން ދިޔަ ނަމަ، ދޫކޮށްލެވިފައި ނަމަ، ދެން އަޅުގަނޑުމެންނަށް އަތު ނުޖެހޭ ހިސާބަށް ދާން އޮތް ކަމެއް، ހުއްޓުވުމަށް އަޅުގަނޑުމެން ކުރި ކަމެއް. ހަމަ އެއާއެކީގަ ދެން ހުރި ކަންތައްތައްވެސް. އަޅުގަނޑުމެން ވޭޕް މަނާކުރުމު ކަންތައް ކުރުމާއެކީގަ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގަ އެކަމުން ދުރުހެލިވުމަށް ފިޔަވަޅުތަކެއް މިއެޅީ. ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ވަކި ބަޔަކަށް ފައިދާ ކޮށްދޭށޭ. ނޫން، އެހެނެއް ނޫން. އަޅުގަނޑު ބޭނުމެއް ނޫން އެ ދާއިރާއިން ޓެކްސް ބޮޑުކޮށްގެން އާމްދަނީ އިތުރުކުރާކަށް. ފިނޭންސް މިނިސްޓްރީގެ ހިސާބުތައް މިހާރު ނަހަދާނެ ދުންފަތުގެ ބާވަތްތައް ގަނެގެން އެ އިތުރުވާ، އިމްޕޯޓްކޮށްގެން އިތުރުވާ ޓެކްސް އެއީ، އެޔަށް ބަރޯސާވެގެން ދައުލަތުގެ އާމްދަނީއެއް ކަލްކިއުލޭޓެއް ނުކުރާނެ މިހާރު. އަޅުގަނޑުމެން ބޭނުންވަނީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ދުންފަތުގެ ބާވަތްތައް ބޭނުންކޮށްގެން ލިބޭ ގެއްލުންތަކުން ދުރުވެފަ ތިބި ބަޔަކަށްވާން. އަޅުގަނޑުމެންގެ ސިއްހަތު އަޅުގަނޑުމެން އަމިއްލައަށް ސަލާމަތް ކުރާ ބަޔަކަށްވާން. އެކަމަށް ބާރުއެޅުމުގެ ގޮތުން، އެކަމުން ދުރުވުމަށް ބާރުއެޅުމުގެ ގޮތުން އެ ކަމުގެ އެ ހެޔޮ ނިޔަތުގަ އަޅުގަނޑު އެކަން ކުރަން ނިންމި. އެހެންނަމަވެސް، އެއްކޮށް މަނާކޮށްލުމަކީ ވޭޕާ މުޅިން ތަފާތު. އެއީ ވަރަށް ފަހުން އައި ކަމެއް، އެހާ ބޮޑަށް އަޅުގަނޑުމެން ތެރޭގަ އަށަގަނެފައި ކަމެއް ނޫން. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ފަދައިން ނޫން. އެހެންވީމަ، ދެކަންތައް އެއްފަހަރާ ނޫނީ އެއްގޮތަކަށް މަނާ ކުރުމަކީ އެގޮތަށް ކުރެވޭނެ ކަމެއް ގޮތަކަށް އަޅުގަނޑަކަށް ނުވިސްނޭ. އެހެންވީމަ، ސްޓެޕް ބައި ސްޓެޕް ކުރަން ޖެހޭނެ ކަމެއް ގޮތުގަ ގަބޫލު ކުރެވޭތީ އެގޮތަށް ފިޔަވަޅު އެޅީ. އަޅުގަނޑަށް އެނގޭ ވަރަށް ގިނަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަށް ހަމަ ވަރަށް ބޮޑަށް އާދަވެފަ ތިބި ބައެއްކަން. އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން ވަރަށް އިސްކަން ދީގެން ކޮންމެ ރަށެއްގަ، ރަށު ލެވަލްގަ އެކަމުން ދުރުވެވޭނެ ގޮތްތައް ސިއްހީ މަރުކަޒުތަކުގެ އެކީގަ ޓޮބެކޯ ސެސޭޝަން ކްލިނިކްތަކެއް ގާއިމް ކުރެވި ޚިދުމަތްތައް ދޭން ވެސް މިވަނީ ފަށާފަ. އަދި ކުރިއަށް އޮތްތާގަ އިތުރު ވެސް ކުރާނަން. އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން އެކަމުން ދުރުވަން. މީކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑު އެންމެ ދެކެން ބޭނުންވާ ކަންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކޮށްގެން ލިބޭ ގެއްލުންތަކުން އަޅުގަނޑުމެންގެ އާއްމު ރައްޔިތުންނަށް އެކި ކަހަލަ ސަލާމަތް ނުވެ ބަލިތައް ކުރިމަތިވެގެން ދިޔުން، އެ ބަލިތަކުގަ އުޅެ ހަޔާތް ނިމިގެން ދިޔުން. އެހެންމަ ޕްރިވެންޓިވް ހެލްތް ކެއާ އެއީ އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ވެސް އެންމެ ބޮޑަށް އިސްކަން ދޭނެ ކަމަށް ދެންނެވި އެއްކަންތައް. ސިއްހީ ދާއިރާގަ އަބަދު ބޭސްފަރުވާގެ ދާއިރާ އެކަންޏެއް ނޫނޭ، ކިއުރޭޓިވް ހެލްތް ކެއާ އެކަންޏެއް ނޫނޭ، ބަލި ޖެހުމުގެ ކުރިން ބަލިތައް ޖެހުމަށް މެދުވެރިވާ ކަންކަމުން ސަލާމަތް ކުރުމަކީ އަޅުގަނޑުގެ ސިއްހީ ދާއިރާގެ އެންމެ މުހިއްމު ސިޔާސަތުކަން އަޅުގަނޑު އިއުލާން ކުރިން. އޭރާ މިހާރާ މިދައްކަނީ ހަމަ އެއްވާހަކަ. އެންމެ ބޮޑަށް ބޮޑެތި މައްސަލަތައް މި ދިމާވަނީ ދުންފަތުގެ އިސްތިމާލުކޮށްގެން. އެހެންވީމަ، އެ ބިހޭވިއާއިން ދުރަށް ދިޔުމަށް ބާރުއެޅުމުގެ ގޮތުން އަޅުގަނޑު އެ ބާވަތްތަކުން އަގު މައްޗަށް ޖެއްސި. އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ ފަހަރަކު މެޝައެއް ރައްޔިތުންނާ އެކީގަ، ރައްޔިތުންގެ އެއްބާރުލުމާ އެކީގަ ކުރިއަށް ގޮސް، އިތުރު ފިޔަވަޅުތައް ވެސް އެޅޭ ހިސާބަށް ގޮއްސިއްޔާ އަޅާ، ރައްޔިތުން މިކަމުން ވެސް ސަލާމަތްވެ، ސިއްހީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމައެއް ގައުމުގަ ގާއިމްވެގެން ދާން. އެހެންވީމަ، އަޅުގަނޑުގެ ނިޔަތް މިކަމުގަ އޮތްގޮތް ހަމަ ވަރަށް ސާފުކޮށް މި ދެންނެވީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ރަށްރަށުގަ މި ކަމުގަ ރައްޔިތުންގެ ކިބައިން ވެސް ވަރަށް ބޮޑަށް ރަށުގެ ރޫހެއް މިކަމުގަ އުފައްދައިގެން ވެސް ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުން ދުރުވުމުން އެއީ ރަށަށްވެސް ލިބޭ ކުރިއެރުމެއް ގޮތުގަ ބައްލަވައިގެން ސޮސައިޓީ ލެވަލްގަ މަސައްކަތެއް ކޮށްގެން އެކަން ކުރައްވަން. ތިމަންނަމެންގެ ރަށަކީ އެއްގޮތަކަށް ވެސް ދުންފަތު އިސްތިއުމާލު ނުކުރާ މުޖުތަމައެއް ގޮތުގަ އެ ލޭބަލް ނޫނިޔާ އެ ލަގަބު ހޯދުމަކީ ތިމަންނަމެންގެ ފަޚުރެއް ގޮތުގަ ގަބޫލުކޮށް، ތިމަންނަމެންނަށްޓަކާ ތިމަންނަމެން ކުރާ ކަމެއް ގޮތުގަ ގަބޫލުކޮށް، އެކަހަލަ މަސައްކަތްތަކެއް ކުރެއްވުމަށް. އާދެ، އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ދަންނަވާލީ، މިކަމުގަވެސް ބައެއް ފަރާތްތަކުން ޑައުޓް އުފައްދާ، ނޫނިޔާ ޝައްކު އުފައްދާގެން ކަންތައްތައް ކުރާތީވެ. އަޅުގަނޑު މިކަންކަން މި ދަންނަވަނީ ވަރަށް ސާފުކޮށް ހަމަ އެކަން އޮތް ގޮތަށް. އާދެ، އެ ވާހަކަޔަކީގަ އަޅުގަނޑު އެކަހަލަ މުޅި ރާއްޖޭގެ ރައްޔިތުންނާ ގުޅިފައިވާ އެ ސިޔާސަތަކާ ބެހޭ ބައެއް ވާހަކަތައް ހަމަ މި ދަންނަވާލީ. އަދި ނިންމާލުމުގެ ކުރިން މިރަށުގެ ތަރައްގީއަށް ސީދާ ގުޅިފަހުރި ކަންކަމަށް އެނބުރި ލާނަން. އަޅުގަނޑު ފަށަމުން ދެންނެވި ގޮތަށް އަދި ތަފްސީލް ދިން ގޮތަށް މި އަހަރު ކުރިއަށް އޮތް މަސްތަކުން ފެށިގެން މި އަހަރުގެ ބާކީ އޮތް ދުވަސްތަކާއެކު އަދި ކުރިއަށް އޮތް އަހަރަށް ދެން އޮތް އަހަރު ތިން އަހަރަށް ބަހާލެވިގެން އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ހަމަ ހުރިހާ ދާއިރާގެ ތަރައްގީ ކަންތައްތައް ސަރުކާރުން އެންމެ އިސްކަންދީގެން ކުރާނަން އިރާދަކުރެއްވިއްޔާ. އަދި އޭގެ ނަތީޖާއަކަށް ވާނީ ކޮންމެ ދާއިރާއަކުން ވެސް ތައުލީމީ، ސިއްހީ، އުމްރާނީ، އިޖްތިމާއީ، އިޤްތިޞާދީ ހުރިހާ ދާއިރާއަކުން ވެސް މިރަށުގަ އެންމެ މަތީ ފެންވަރުގަ މި ދައުރުގެ ތެރޭގަ ކަންކަން ޤާއިމްވެ ފުރިހަމަވެގެން ދިޔުން. އެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވަވުން، ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ ޤައުމަކީ އަދަށްވުރެ އުފާ ފާގަތި ޤައުމެއް ގޮތުގަ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. ރައީސްގެ ތިޔަ އަގުހުރި އަދި އެހާމެ އުއްމީދީ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް އާދެ އުނގޫފާރުގެ އެންމެހާ ރައްޔިތުންނަށް އުފާވެރިކަމާ ހިތްހަމަޖެހުން ގެނެސްދެއްވައިފި ކަމާ މެދު ޝައްކެއް ނެތް. ތިޔަ އަގުހުރި ބަސްކޮޅުތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ތަކުރާރު ކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެލެއްވުމަށް ޖަލްސާގެ ރިޔާސަތު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން ކޮޅަށް ތެދުވެ ވަޑައިގަތުމަށް ދަންނަވާލަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، ދެން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރ. އުނގޫފާރު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އުނގޫފާރު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާކުރައްވާފަ. އެގޮތުން އުނގޫފާރުގެ ތަރައްގީއަށް އެމަނިކުފާނު ރާވާފައިވާ މުހިއްމު މަޝްރޫޢުތަކުގެ ތަފްސީލްތައް ހިއްސާކުރެއްވި. އަދި އުނގޫފާރަކީ އާބަން ސެންޓަރެއް ގޮތުގަ ތަރައްގީކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ އެއް ރަށް. އެހެންކަމުން މި ރަށުގަ އާބަން ސެންޓަރެއްގެ ގޮތުގަ އެންމެ މަތީ ފަންތީގަ އެންމެ ފުރިހަމަޔަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ޚިދުމަތެއް ޤާއިމް ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މި ރަސްމިއްޔާތުގަ ވަނީ ރ. އަތޮޅުގަ ޕާސްޕޯޓް ޚިދުމަތާ އައިޑީ ކާޑު ޕްރިންޓް ކުރުމުގެ ޚިދުމަތް ވެސް ދިނުން އިފްތިތާޙްކޮށްފަ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދިޔަ ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.